วัสดีครับ วันนี้มาซื้อหยัง มาซื้อกรรไกรครับ ซื้อกรรไกรไปหยัง ไปตัดยอดมัน หลานชาย ตัดยอดมัน เจ้าของสวนมันหวานญี่ปุ่นเนาะ ครับ ไปตัดยอดขาย มีคนสั่งหลายบ่ ตั้งแต่ลงคลิปมา หลายครับ หลาย บ่ จนบ่ได้ บ่ได้เซา รับโทรศัพท์ก็มี นั่น โอ้ย ยาก ขออภัยเอฟซีนำเนาะ ครับ เพราะว่าเอฟซีจากที่ตามมาจากช่องน้าสาวนั่นล่ะ ครับ เพิ่น มันก็หลาย จ้า หลายคน ก็ทยอย ทยอย จั่งโทรไปเรื่อยๆ บางทีเพิ่นก็เฮ็ดเวียก ส่วนมากหลานเพิ่นก็สิเฮ็ดเวียกเนาะจ้ะ เฮ็ดเวียกเองนะ คนงานเพิ่นเต็มรถอยู่จ้ะ จ้ะ เดี๋ยวพาไปเบิ่งคนงานก่อน คนงาน เพิ่นมาแก่คนงานไปตัดยอดมันเนาะ สวัสดีจ้า เออ ถ่ายลงเฟซ ลงยูทูบ โอ้ ผลวิตัด ไปตัดยอดมันรับจ้างจ้ะ หลายๆ คน ยอดมัน ยอดมันราคาดีครับ ยอดมัน จ้า เต็มรถเลยจ้ะ รถน้องทิศนี่ล่ะ ตัดยอดมัน จ้ะ ไปทุกมื้อบ่ ทุกมื้อ ทุกมื้อ ทุกมื้อกำลัง เดี๋ยวสินำไปถ่ายอยู่ไฮ่ เดี๋ยวสินำไปเบิ่งอยู่ไฮ่ นำบรรยากาศไปให้พี่น้องเฮาเบิ่ง จ้า คนนั้นทั้งแม่อันนั้น คัดกาแฟอยู่อันมาเหมือนกัน คอมเมนต์มา บ่ เขาไลฟ์สด โอ้ย เออ คนตายเนี่ย เนี่ยแท้ เม้นมาหาเลย เออ จ้า จ้า มีเวลารับ เออ บ่มีเวลารับโทรศัพท์จ้ะ หลานชาย เพราะว่าเพิ่นเฮ็ดเวียกนะ ทุกมื้อ เขาก็ว่าสิสร้างคุณละ เกี่ยวเขาคนเดียว เฮ็ดแต่เกี่ยว เออ เพราะว่ามันเฮ็ดได้เบิดปีอยู่เนาะ มัน จังหวะ รับต่อไป มาแวะซื้อกรรไกรนำน้าสาวไปให้ลูก ไปให้อันคนงานเพิ่นเนาะ คนงานญี่ปุ่นอีกชุดหนึ่ง บ่ จักคนมื้อนี้ 10 กว่าคน 10 กว่าคน 20 กว่าคน เดี๋ยวน้าสาวสินำไปถ่ายบรรยากาศ ตัวเทิง ให้เขาเบิ่ง ให้พ่อใหญ่สนบ่ จ้า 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 ไป ขอบคุณครับ นี่ก็มาฮอดอัน สวนมันหวานญี่ปุ่นของหลานชายแล้วจ้ะ ของน้องทิศ คัมภีร์ นามมณี เจ้าของเพิ่น สวัสดีอีกรอบจ้า มาเบิ่งว่าเพิ่นพาคนงานมาตัดยอดมันจั่งใดไปขายเนาะ ราคาจั่งใดเดี๋ยวนี้ สวัสดีครับ จ้ะ ยอดหรือหัว ยอด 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 ตัวนี้เขาสั่งหลาย 70,000 กับ 50 ต่าง 50 ต่าง 70,000 เนาะ อ้ายก็นำมาละ โอ้ จ้ะ ไปชัยภูมิ สั่งยอด ออเดอร์จากชัยภูมิ 70,000 ยอดจ้ะพี่น้อง จ้างคนงานมื้อนี้ บ่แม่นสิเป็น 20 อยู่บ่ทิศนั่น ประมาณ 19 หรือ 20 เออ 70,000 ยอดละ 50 ต่าง ราคาเท่าใดล่ะ เป็นเงินเท่าใดล่ะทิศ 28,000 28,000 บ่ มีอุปกรณ์หยังแหน่ มีมีดตัดนี่ล่ะ มีแต่มีดตัด เสือกมัด เสือกหยังบ่มี ได้ ยาง ใส่ยาง บ่ ใส่ยาง วันนี้พามาเบิ่งพี่น้องเฮา วิธีการตัด โอ้ พามาเบิ่งพี่น้องเฮา พาพี่น้องเฮามาเบิ่งสาธิต นี่จ้ะ ตัดจั่งซี้ จะดี หนึ่ง สอง สาม สี่ ห้า ปกติเขาก็เจ็ด เจ็ดใบบ่ เจ็ดงา เจ็ดงา แต่ว่ามันแล้วแต่ความพอดีของมัน บางเทื่อมันก็ดี บางเทื่อก็ห่างอะนะ โอ้ ได้ขายเทิงยอดเนาะทิศ โอ้ย สุดยอดเลย ยอด ถ้าสั่งออเดอร์เพิ่นหลายเพิ่นก็ 50 ต่างเนาะ ถ้า 3-4 พันนี่ก็ยอดละบาทบ่ แม่น 3,000 บาท หมื่นละ 8,000 หมื่นละ 8,000 หลายหมื่นก็ลดลงเรื่อย หลายหมื่นก็ลดลงเรื่อยจ้ะ แต่ว่าค่าจ้างคนงานเป็นรายวันบ่ แม่น 300 วันละ 300 จ้ะพี่น้อง โอ้ย วางกล้องลงก็สิตัดยอดมันจ้างนำเพิ่นล่ะนี่ พอได้ค่าน้ำมัน สามหมู่บ้าน สามหมู่บ้าน บ้านลุง บ้านสุขวัฒนาเนาะ แม่น บ้านเก้าขาม บ้านเก้าขาม ปุ้ย คนงานเพิ่นเป็นตาออนซอนแท้ ตัดได้ส่ำใดจั่งมัด ก็ 50 50 นับ 50 50 นี่เด้จ้ะ ตัวอย่างนี่เนาะ กองอยู่นี่ โอ้ คนงานเพิ่นเฮ็ดไว้ อัน 20 คนก็เท่าใดล่ะ คนละ 300 20 คนก็ 6,000 6,000 แต่ค่าแรงคนงานก็ 6,000 ละ เหลือบ่ละทิศ หึ สองมื้อ สองมื้อ ประมาณ 10 คน มี 20 ก็ประมาณ 9,000 ประมาณ 9,000 ค่าคนงาน หมื่นกว่าก็เอา ก็เหลืออยู่หมื่นกว่าก็เอาจ้ะ น้องทิศว่า เอา เพราะว่าเฮาก็ได้ขายหัวมันนำเนาะ แม่น ก็สิได้ขายหัวแล้วก็เลยเอาออก จ้ะ เหลืออยู่หมื่นกว่าบาทก็เอา น้องว่า ขายก็ถางถิ่ม เพราะว่าจังใดเอามันออกก็ได้ถางถิ่มอยู่แล้ว ไปย่างเข้าไปเบิ่งทางในพุ้นนี่ ชมบรรยากาศ ราคามันเป็นจังใดตอนนี้ อัปเดตให้พี่น้องเฮาฟังแหน่ เดี๋ยวนี้ก็ลงแหน่ มันม่วงไหม แม่น มา 7 8 บาท 8 บาท 8 บาทนี่ได้เห็นกำไรบ่ มันก็เห็นกัน มันประมาณ 4 บาทนี่ก็อยู่ได้ละ 4 บาท บ่หลุด 4 บาท 5 บาทนี่ก็อยู่ได้ละจ้ะ พี่น้องเฮา 8 บาทนี่ถือว่าคักละ เพราะว่ามันขึ้นแฮงปี มัน 10 กว่าบาท ขึ้นราคา ช่วงที่ 10 กว่าบาท หน้ามาทายนั่น 13 บาทเนาะ มันดินเนาะ 12 13 12 13 แต่ว่าตลาดนั้นก็ยังยังอยู่ บ่ ยังยัง โอ้ มันหลาย เฮาส่งบ่ทัน จ้ะ ตัวนั้นเขาก็ระบายบ่ทัน น้ำท่วมว่างั้นนี่ ฝนตก โอ้ มันไปมายากเนาะ เขาก็เลยเอาหน่อยลง จ้ะ เลยหาตลาดใหม่เพิ่ม จ้ะ ตลาดนั้นก็ 12 คือเก่า 12 คือเก่า แต่ว่าช่วงนี้ก็บ่หลุด 7 8 บาท แม่น จ้ะ ก็ถือว่าพอได้เนาะ ครับ แล้วแต่ความงาม จ้ะ มันนำมัน เหลือจักไร่ที่บ่ทันเอาออกนี่ ตัวนี้ 9 ไร่ ตัวนี้ 9 ไร่ หมู่อยู่ข้างบ้านนั่นก็ปลูกใหม่แล้วเนาะ ที่สาวมาถ่ายให้พี่น้องเฮาเบิ่งเนาะ กำลังปลูกใหม่นะ จ้ะ ก็เพิ่นก็เฮ็ดเวียกจังซี่ล่ะพี่น้อง เพราะว่าลางเทื่อเพิ่นก็บ่ได้รับโทรศัพท์ไว้เนาะ ครับ โทรศัพท์เพิ่นก็เอาไว้เฮือน ลางเทื่อเปล่าเร่ง เพราะว่าออเดอร์เขาสั่งหลาย เจ้าก็เฮ็ด เจ้าของสวนเพิ่นผู้หนึ่ง สวัสดีจ้า เปิดหน้าแน่ เพิ่นอยากอาย โอ้ย เบิ่งบ่ทันสิ้นกล้องอยู่แหม โอ้ย มีสองอย่างตัวนี้ บ่ นี่ม่วง ตัวนี้เพเพิลสวีทบ่ แม่น แถวนี้จ้ะพี่น้องเฮานี่ เพเพิลสวีท มันม่วง กับมันหยัง มันส้ม มันส้ม โอกินาวา โอกินาวา เบิ่งล่ะ อันมันใบมันบ่คือกันบ่ทิศ เดี๋ยวมา บ่ มันคือละคนละสี คนละสี โอ้ ราคาจังไดโอกินาวานี่ อันนี้ก็คือกัน ขายส่ำกัน ขายราคาส่ำกันเลย แม่น โอกินาวามันสิเป็นสีหยัง สีเหลือง สีเหลือง สีส้ม ๆ สีส้มๆ เขาเอิ้น มันส้มเนาะ ส้มแครอทเขาเอิ้น ส้มแครอท โอ้ นี่จ้ะ นี่ ฟังนี่ นี่แหละว่า ความแตกของมัน นี่ดิ จกไปแล้วหัวหนึ่ง จกไปแล้ว จกทดลองเบิ่งว่ามันใหญ่มันน้อย อายุมันได้เท่าใดนี่ทิศนี่ อุ้ย งามตัวนี้ จ้า พี่น้องจ้า น่ะ ตัว นี่ยาว สองหัวเครื่องโลเลยได้นี่เนาะ วางเดียว โอ้ ตัวนี้มันส้ม แม่น นี่จ้ะพี่น้องเฮา นี่สีมัน สีนี่ แครอท คือแครอทเลยจ้ะ แม่น ก็เป็นแครอทส้ม ส้มกินาวะ มันส้มโอกินาวะ เขาก็เอิ้นเป็นแครอท ราคาก็อยู่ 7 8 บาทจ้ะ ช่วงนี้ 1 เดือนผ่านมาแล้วบ่ เฮ้อ ทิศที่หน้าไปถ่าย ฮะ ประมาณเท่านี้ ประมาณเนาะ ประมาณเดือนหนึ่ง ราคามันก็แล่นขึ้นแล่นลงจังซี่ล่ะจ้ะพี่น้อง แต่ว่าบ่หลุด 4 บาท 5 บาท น้อย ก็อยู่ได้อยู่จ้ะ น้องทิศว่าอยู่ได้อยู่ ส่ำนี่ ใช้ปลูกช่วงนี้ก็สิได้ราคา เนาะ เกือบไปออกปีใหม่อะนะ ราคาสิดีขึ้นมาอีก จ้ะ ได้ปลูกไว้บ่ ก็สิเริ่มปลูก จ้ะ ก็นี่ล่ะ มื้ออื่นมื้อฮื้อนี่จักแล้วบุญเฮา จ้ะ ปลูกสิเร่งปลูก คนงานนี่มีเงินใช้ตลอดแล้วนี่เนาะ หมุนเวียนตลอดพุ้นนะ เอา ก็คนบ้านเฮามีรายได้นำ จ้า เจ้าของเหลือส่ำหนึ่งก็เอานะ จ้า นั่นล่ะ ดีแฮงเด้อ น้องทิศ สร้างรายได้ให้ในหมู่บ้านเฮานำจ้ะ จ้าง มันบ่มีงานนำบ้านเฮา จ้ะ มื้อละ 300 พอมาตัดอยู่นี่ ตัดเล่นคุยกันไปนะ แม่น สองมื้อบ่ทิศได้ยอด 70,000 นี่ 70,000 แม่น คัน คนงานส่ำนี่เนาะ ประมาณ 25 นี่น่าจะมื้อเดียวก็ได้ เพราะมื้อวานนั่นเจ็ดคน แปดคน มันได้ 20,000 ว่า จ้ะ ตัดสวยๆ เขามารับเอาเองฮอดที่บ่ ถ้าเฮาตัดครบแล้ว ทั้งหลาย จ้ะ หรือบ่ก็จ้างรถคอกไปส่ง รถคอกรถหลัว โอ้ ดีดีจ้ะ เข้าไปเบิ่งทางในได้บ่ จักคราว ไป ไปทางไหนล่ะ ไปทักทายพี่น้องเฮาก่อน เนี่ย สวัสดีจ้า ผู้เก่า คนงานผู้เก่า มีงานประจำเลยอ้าย คนงานประจำ นี่จ้ะ ย่างนำร่องนี่ล่ะ ก็เอายอดออกขายก็สิ เอาหัวมันขึ้นมาขาย ช่วงนี้ก็ราคาลงมา 7-8 บาทจ้ะพี่น้อง คนงานผู้เก่าพุ้นนะ เสื้อสีชมพูพุ้น พ่อใหญ่หยอง พันธุ์นี่ พันธุ์นี่เป็นหัวคัก บ่ ใครล่ะนี่ เอาหนึ่งได้ 3 โล สวัสดีจ้า เอื้อยบ้าน สวัสดีจ้า เออ ใครล่ะ ทางนี้ สวัสดีจ้า ค่อยค่อย ค่อยค่อย บ่เปิดหน้าเลย ลุงหยอง สวัสดีจ้า เอาแนะนำแน่ จังได จังไดล่ะ เพิ่นเอาไปปลูก เพิ่นสั่งออเดอร์หลายเลย มาเฮ็ดซอยลูกอีก เออ สั่งออเดอร์หลาย ก็เฮ็ดซอย พ่อน้องทิด เพิ่นจ้ะ คนงานเพิ่นจะออนซอนให้ มื้อละ 300 บ่ มื้อละ 300 สวัสดีจ้า จ้า สวัสดีจ้า ปลูกแล้ว ตัดไปผู้ละแถวละแถวบ่ ผู้ละแถว ลุงหยองนี่ได้ค่าแรงหลายกว่าหมู่เด้นี่ แม่นอยู่บ่ 500-600 500-600 พุ้นใดนี่ ลงทุนไปนำเด้ ลูกค้าพิเศษ สวัสดีจ้า ครับ สวัสดีครับ จ้า ต้องย่างไปเบิ่งทางพุ้นนำ ลงยูทูบ แล้วผู้แบก ผู้แบกบ่ได้ถ่ายบ่ ผู้แบกไสล่ะ แบกไปแล้ว ถ่ายแล้ว คนถ่ายแล้ว โอ้ย สร้างงานสร้างรายได้ให้พี่น้องเฮาหลายจ้ะ มื้อละ 300 ให้เฮ็ดนำแน่เด้อ เดี๋ยววางกล้องลงก่อน สวัสดีจ้า จ้า สวัสดีจ้า จ้า สวัสดีจ้า คนงานทางบ้านเก่าขามจ้า จ้า กลุ่มเก่าขาม มาทักทายคนงานเพิ่นก่อน ทางนั้น ไอ้ก้าว สวัสดีจ้า โอ้ หัวใหญ่ดีครับ หัวใหญ่ดี ไผล่ะเสื้อม่วงนะ สวัสดีครับ หัวใหญ่ดี จ้า ยอดมันก็สวย ยอดมันก็สวย มาที่หลัง ย่างยำไปเลยได้นี่ ได้อยู่บ่นี่ ไปเลย ไปเลย ได้อยู่ บ่ ข้ามเอา ข้ามเอาเนาะ อย่าย่างเทิงคูนั่นแหละ บ่ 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 บ่ย่างเทิงคูดอก นี่ ลา สวัสดีครับ ลูกไอ้ก้าวบ่ ลูกชาย แม่ยายน้อย สวัสดีจ้า จ้า สวัสดี มาทำงานเนาะมื้อนี้เนาะ จ้า มาเฮ็ด 300 บาท โอ้ย จ้า อิจฉา โอ้ย โมโหสิขึ้นรถมานำแต่เช้าแหม ใช่ละอา แห้งหัวใหญ่ อาแม่น้องเอ สวัสดีจ้า จ้า สวัสดีค่ะ โอ้ย มันงาม มันงาม เนาะ งาม ราคาก็ดี ได้เงินก็หลาย ตัดอันนี้ พอเฮ็ดได้เนาะ จ้า ตัด พอเฮ็ด คุยกันไปนำพร้อมพุ้นนะจ้ะ ไปเทื่อละแถวละแถว ผู้แบกก็แบกเนาะ ผู้แบกก็แบก ผู้ตัดก็ตัด ผู้ตัดมัดไว้ มัดไว้ อุ้ย อันพาเพิ่นคุย เพิ่นสิหลงนับเด้นี่ นับหลงบ่ บ่หลงบ่ พุ้น เจ้าของสวนเพิ่น เฮ็ดเวียกไปนำคนงานพร้อมจ้ะ จั่งว่าน้องเพิ่นบ่ค่อยมีเวลารับโทรศัพท์พี่น้องเฮาปานใด รับ ก็ขออภัยเอฟซีเฮาหลายๆ จ้ะ โทรมาตอนกลางคืนเอา จ้ะ โทรมาตอนกลางคืนเอา ประมาณ เอ้ยน้อง สวัสดีจ้า จ้า สวัสดีจ้า เปิดหน้าแน่ทั้งนั้น เปิดหน้าแน่ เปิดหน้าแน่ สวัสดีจ้า สวัสดีค่ะ จ้ะ คนงานทางบ้านลุงจ้ะ สามคนนั้น คนงานทางใดนอนนั่น สวัสดีค่ะ สวัสดีครับ จ้ะ คือตัดแซงหน้าหมู่มาแถทางนี้ เพิ่นเฮ็ดไวกว่าหมู่เด้นี่ ลงก่อนหมู่ครับ ลงก่อน โอ้ ลงก่อนหมู่ ตัดไปนำ นับไปนำ มัดละ 50 50 เนาะ ครับ จ้ะ สร้างรายได้ให้พี่น้องเฮาก็หลายเติบ อยู่เลยๆ เนาะทิดเนาะ หมุนเวียนอยู่เลย เทิงปลูก เทิงเก็บหัว เทิงตัดยอด อุ้ย น้องทิดว่าเจ้าของเหลือบ่หลายก็เอา พอได้สร้างรายได้ให้พี่น้องเฮานำ ดีหลายจ้ะ นี่ติล่ะ บ่ค่อยมีเงินนำคน ก็พอเฮ็ดอยู่ นะ จ้ะ ร้อยสิแนวอะไรต้นอย่างเงี้ย ทางนั้นแม่ สวัสดีจ้า จ้า นำมาหอดที่แม่ใส เออ เนี่ยมา เออ เข้ากล้องเลยเด้อ ทางนี้เข้ากล้องเลยเด้อ เข้ากล้องเลยเด้อ เพิ่นนะ เมื่อยบ่แม่ พอเฮ็ดบ่ เฮ็ดอยู่ จ้า มื้อนี้มันบ่แดดเนาะ เข้ากล้องแล้ว เออ เข้ากล้องแล้ว กะผู้ใดสนใจกะเบอร์โทรอันเก่าล่ะเนาะทิดเนาะ แม่น เบอร์โทร 095 อิหยังวะ 0428321 สาวตอบคอมเมนต์จนจื่อเบอร์โทรได้เลยได้นี่ พี่น้องเอฟซีเฮาโทร อันถามเบอร์โทร กะอยากให้โทรมายามมื้อแลงเด้อจ้ะ ผู้ใดสนใจยอดมัน หัวบ่งามเลย จ้ะ สั่งหลายเพิ่นก็ลดอยู่ดอก เพิ่นบ่ได้ว่ายอดละบาทเลยนะ สั่ง 3-4 พันนี่ก็ยอดละบาท เป็นหมื่นขึ้นก็ 80 หลายกว่านั้นก็ 50 ตังค์จ้ะ เบิ่งแน่นี่ อุ้ย มื้อใดสิไถเอาออกนี่ทิดนี่ ก็ประมาณอาทิตย์หน้า อาทิตย์หน้า ครบอายุมันบ่ เนี่ย นับอายุ 3 เดือนเนาะ ตอนสอนนำ หมุนเวียนอยู่เรื่อยๆจ้ะ ผู้ใดสนใจก็ตามเบอร์โทรเด้อจ้ะเด้อพี่น้องเฮา วิธีปลูกวิธีหยังคลิปหน้าก็จัง สาวจังสิมาเบิ่งเนาะ พามา สิบอก วางระบบน้ำจ้ะ เพราะว่าน้องเพิ่นหมุนเวียนอยู่เลยจ้ะ ปลูกหมุนเวียนอยู่เลย เดี๋ยวปลูกกัน จ้ะ เบิ่งวิธี ม่วน ชีวิตบ้านเฮานำม่วนจ้ะ พี่น้องตอนหน้าบ้านตะกี้ แม่น หน้าบ้านเจ้าของ ม่วนม่วนหลาย สำหรับคลิปนี้ก็ขอบคุณน้องทิดอีกเทื่อนึง สวัสดีจ้า ครับ